국립 그런 거야? 목적지에 도착하였습니다. 목적지가 왼쪽에 있습니다. 오늘 날 데리고 온 데는 이유가 있었어. 네가 먼저 간다고 했다. 학을 떼게 하려고 그런 거지. 지금 날 데려온 게. 어디로 가는 거야? 여기 엄청 크네. 와 이거 여기가 엄청 기네. 야생 공간이. 길이 좁아가지고. 오빠 자꾸 나한테 짜증내. 아 진짜 엄청 달라붙었네. 잠깐만 기다리세요. 띵. 알코올 맛이 1도 안 나. 어? 알코올 맛이 1도 안 나. 저게 원래 그런 소리인가? 되게 무서워. 이거 도도 나도 이거. 아 도수가 낮아서. 37.5야 그래도. 우리 전에 말해 43도 가는 그럼 그렇지. 도수가 낮은 거 아닌데? 되게 심각하네 진짜. 알코올 중독이냐? 그냥 옛날에는 소주 먹고 무조건 안주를 먹어야 좀 그 향을 없애려고? 그러면 음식을 먼저 먹고 소주로 약간 입까지 와. 조금이라도 먹고 싶어 빨리. 고기 먹고 어차피 다 먹어야 돼. 다 저거 먹어야 끝나. 그래야 잘수 불닭도 있어. 먹어야 되는데. 우리 여기 잠깐만 봐봐. 그렇게 어떻게 여기 쳐다보지 마. 그렇게 이만 찍어야지. 언니는 또 웃어봐. 뭐 웨딩 사진 찍는 줄? 극혐 웨딩 사진 극혐. 계획이는 다시 결혼 이런 거 하고 싶대. 진짜? 그 맞나 봐. 3년째 이거 말고 또 있어? 베트남 또 있다고? 이건 냉삼이고 그건 대패. 대패. 이거 플라스틱이야? 일부러 샀어 이거. 뭐 하이볼 때문에 산 만들어 거야? 먹으려고. 그렇지 나 생각해서 세 두 개나 또 개였는데 두 개였으면 또 난리 쳤겠지. 나 혼자 한 그렇지, 개였으면은 난리 힘들겠지. 근데 또 저번에 막 되게 우와 우와. 귀여워. 아니 여기에 귀엽다 이거. 청소문 약간 징그러운 느낌이 났는데. 사람들이 진짜 귀엽지. 이거 그냥 끌게 이거 이제? 쩝쩝거리지 마. 아, 여기 찍히지? 내가 아니, 저번에 그거보다- 뭐라 했잖아. 아니 오빠 이제 고쳐야 되겠다 이거 보더니. 보여. 내가 그때 있잖아. 내가 그때 엄마한테인가 보여줘. 치순이 쩝쩝거리는 아니 근데 그때는 일부러 그런 거긴 한데 그거 말고도 오빠가 일부러 그런 게 아닌 거에서도 그 치순 쭈그리겠어. 사실은. 이게 얼마 안 된다니까 근데 하다 보면. 소프트들이 괜찮나? 안 괜찮지. 오야. 오빠도 주네. 빨리 나와야 돼. 오동통 장난 아닌데? 이거 써? 먹어도 돼? 어차피 얘네는 그냥 얘네는 살짝만 해도 되잖아. 맞아. 다 부어 한 번에? 다 부어. 진짜. 어. 차고? 안 익었어? 뱉었어. 아 저기요. 아 노양심이네. 아니 그건 아니지. 또 그렇게 큰 걸 먹었어. 아 독한요. 아니 어쩔 수 없어. 너무 차가. 그 탈라면 어떻게? 이게 오목하지가 않아서 그런 것 같아. 이만한 크기의 오목. 비슷하지 않아? 이거 집게 하는데 비슷하나? 근데? 나한테 어쩔 수 없어. 바꿀 거거든 나. 예? 바꾸려고 그러는 거야. 아니 너 진짜 맛있다.
작지? 응. 너희 새언니가 너 이거 해줘준다고. 아유. 오빠랑 너의 입맛을 둘 다 맞추기가 쉽지 않아. 근데 이제 추우니까 하이볼 먹기는 좀 그런 것 같다 확실히. 그럼 뭐 먹어? 청아? 청아 그래서 먹으면 될 것 청아지. 같아. 다음 주는 청아? 입에 엄청 터져 막. 이거 어디서 산 거지? 하나로마트. 아. 공구. 나 새벽에 화장실 간다. 안 돼. 미리 얘기했어. 안 돼. 언니 자다가 화장실 가? 어. 난 자다가 화장실 안 가거든. 어디까지 해야 돼? 파이팅. 같이 가야지. 둘 중에 하나는 같이 가야지. 둘이 갔다. 둘이 갔다 와야지. 아니지 너도 가야지. 2인분인데? 얘 계속 먹었어. 그럼 반만 덜어 그래. 알았으니까. 와, 얘 돼지. 저 언니 취한 거 같아. 얘네 완전 돼지들이네. 눈빛이. 돼지 새끼. 근데 흰색불은 싫은데. 나도 노란불이 좋아. 뭐 다이얼 돌리거나 뭐 이렇게 할 거 아니야. 몰라 그런 거 아무것도. 그럼 탈수 어떻게 해? 탈수는 탈수만 찍기만 있으면 돼. 물만 그러니까- 빼면 되는 거잖아. 다른 것도 고양이다. 그냥 기본이지 뭐. 오빠 미적 감각이 있네? 귀가 어. 짝짝이야. 아이 손 힘들어. 손가락 얼마나 힘든데 원래 지금. 고양이도 귀가 짝짝이야. 그거 처음 듣는데 무슨 소리야. 맛있어. 맛있어? 근데 지금 몇 시야? 7시. 아예 주변이 안 보여. 나 내일 새벽에 일어날 거야. 나도. 왜? 억울해서. 시간 더 오래 지르고 와. 새벽에 일찍 일어나서 커피 한 잔 먹고 앉아있자. 난 깨우지 마. 오 대박. 아 근데 이렇게 하는 거. 빨리 먹어. 너네 먹. 여기 있는 거야? 아니. 그것도 린식 아니야? 아니지. 다시 내. 언니 이게 마요네즈 갖다 줘. 다음 주도 채우면 따라가? 다음 주에 꼭 챙겨야 돼. 믹스 먹자. 응, 저 가져가자. 세 번 내리기 너무 귀찮다. 닭발 안 먹는다 했나? 이렇게는 먹어. 너무 맛있게 먹길래 언니한테 닭발을 찢어달라고 그랬어. 먹으려고 이거 넣었다가 다시 뱉었어. 안 먹었어. 나 그 닭발 발라주는 건 진짜 사랑이야. 발라줬다기보다 이렇게 나뉘어져 있으니까 얘를 그냥 찢어가지고 그렇게 준 거지. 뼈를 어떻게 발라줘 그거. 그 다리는 내가 먹어야 되고 여기 있잖아. 아, 이 손바닥 손바닥? 부분. 무슨 일을. 밤에 혼자 오기는 무서울 것 같아. 나도 상상을 해봐도 내가 혼자 여기서 없으면 좀 무서울 것 같아. 오빠. 태연형 도와줘야 돼. 빨리 해줘. 오빠 저기. 빨리, 빨리 어디? 빨리. 됐다. 빨리 됐어? 어. 됐어? 끼끼벌레야. 좀만 해 오빠. 내가 봤을 때 누군가를 데리고 가는 거 엄청 힘들어. 나 제가- 정도면은 짐꾼에다가 청소도 할 거 다 하지. 얼마나 괜찮지. 아니 엄청 힘들어. 어? 다 필요 없어. 먹는 이씨. 거 앞에서만 좀 그럴 뿐이야. 나는. 근데 언니가 먹는 거 앞에서 예민하지. 난 따뜻할 때 빨리 먹을 때 언니는 그런 거 없어. 같이 먹어야지. 사진도 찍고 영상도 남겨야지. 그거 다 안 되겠다. 나 고기 많이 먹어. 고기 먹어야 돼.
아 이거 진짜 짜증나. 그거 봐. 밥 하나 더 해야 되겠다. 아 밥은 안 먹어. 나 원래 고기 잘 안 하지 마. 안돼 안돼. 아니야. 잠깐만. 이게 그렇게 기름진 음식 아니잖아.